라오스에서 새로운 밀원을 찾아 나섰던 날, 뜻밖의 장관과 마주쳤어요. 거대 꿀벌과 나비가 끝도 없이 몰려드는 나무였어요. 그런데 화전을 준비하던 마을 주민이 되려 저한테 벌 조심하라고 하더라고요. 벌을 찾아다니는 사람한테 말이죠. 이 나무 정체가 좀 특이해요. 그런데 알고 보니 제주도에서 자라는 후박나무와 사촌벌 되는 야생나무였어요. 재배 작물도 아닌데 이렇게 강력한 밀원이 되어준 셈이에요.